Hi dear students, welcome back to our channel N. Vinay Kumar Basics of Physics. Dear students, this is the right place to learn. Dear students, we are uploading all the MCET videos in our channel. So if you are seriously preparing for MCET or NEET, just you can follow my channel. That may be helpful to you. So in this video, children, especially we are discussing how the problems are giving on the errors of measurement. సో ఆల్రెడీ 2 వీడియోస్ అప్లోడ్ చేశాను. దిస్ ఇస్ ద 3rd వీడియో. వాటి యొక్క లింక్స్ కూడా ఈ వీడియో డిస్క్రిప్షన్లో ఇస్తాను, చూసుకోండి. ఓకేనా? సో వితౌట్ లేట్ వీఆర్ గోయింగ్ టు స్టార్ట్ ది టాపిక్. బిఫోర్ గోయింగ్ టు దాట్, మై రిక్వెస్ట్ ఈస్ ఇఫ్ యూ కెన్ అండర్స్టాండ్ ది మై కాన్సెప్ట్ వాట్ ఐఎమ్ టీచింగ్, దెన్ ప్లీజ్ లీవ్ వన్ కామెంట్ బిలో ద వీడియో. దట్ విల్ హెల్ప్ టు మై ఛానల్. ఓకే, లెట్స్ గో ఫర్ ద టాపిక్. If the time period of oscillation of a pendulum is measured as 2.5 second using a stopwatch with the least count 1/2 seconds, then the permissible error in the measurement is, we have to find out. The options are given here: 10%, 30%, 15% and 20%. Clear? So the experiment word is finding the time period of oscillation of a simple pendulum. సో టైం పీరియడ్ ఎంత వచ్చిందంట, 2.5 సెకండ్స్ వచ్చింది. మనం ఏవైతే స్టాప్ వాచ్ యూజ్ చేస్తున్నామో ఆ స్టాప్ వాచ్ యొక్క తీసుకోండి ఎంత, 1/2 సెకండ్స్ అయినప్పుడు ఆ టైం పీరియడ్లో మనం కనుక్కున్నటువంటి టైం పీరియడ్లో ఎంత ఎర్రర్ ఉంటుంది అడుగుతున్నాడు. సో జనరల్ మనం ఏమనుకుంటాం, టైం పీరియడ్ ఆఫ్ సింపుల్ పెండలం ఫార్ములా ఏంటి, టీఈస్ ఈక్వల్స్ టు 2π ఇంటూ అండర్ ఆఫ్ L/G అనుకుంటాం. సో ఇక్కడ లెంత్ అనేది మెన్షన్ చేయలేదు, లెంత్ అనేది మెన్షన్ చేయలేదు. సో కాబట్టి వీ హ్యావ్ టు యూజ్ ద ఫార్ములా డెల్టా T/T × 100. వీ హ్యావ్ టు ఫైండ్ అవుట్ ది, దట్ ఈస్ ద పర్సెంటేజ్ ఆఫ్ ఎర్రర్ వాట్ యూఆర్ గోయింగ్ టు ఫైండ్ అవుట్ హియర్. సో ఆల్రెడీ వాట్ యూ వాజ్ గివెన్, T వాల్యూ ఈస్ హౌ మచ్, T ఈజ్ ఈక్వల్స్ టు 2.5 సెకండ్స్ అండ్ డెల్టా T ఈజ్ వాట్ నథింగ్ బట్ యాక్యురేసీ వాట్ ఈస్ 1/2 సెకండ్స్, దట్ ఈస్ 0.5 సెకండ్స్ చిల్డ్రన్. సో దెన్ ఆబ్వియస్లీ వాట్ రైట్, డెల్టా T/T × 100 ఈజ్ ఈక్వల్స్ టు డెల్టా T వాల్యూ ఈస్ 0.5 / T వాల్యూ ఈస్ 2.5 × 100. దెన్ హియర్ వాట్ రైట్, దిస్ ఇస్ నథింగ్ బట్ 5/25 × 100. సో 5 ones are 5 5s are, దట్ ఈస్ ఈక్వల్స్ వాట్ 100/5, దట్ ఈస్ వాట్ 5 ones are 5 20s are. సో ద ఎర్రర్ ఫైండింగ్ ఇన్ ద టైం పీరియడ్ వాట్ ఈస్ దిస్ వన్, డి ఈస్ ద రెడ్ ఆప్షన్ చిల్డ్రన్. సీ ద నెక్స్ట్ క్వశ్చన్ చిల్డ్రన్, దిస్ ఈజ్ ఆల్సో measurement of errors and especially that should be in the product of errors. The percentage of error in the measurement of mass and speed are 2% and 3% respectively. How much will be the maximum error in the estimation of the kinetic energy obtained by measuring mass and speed? So what was given, mass find out cheyadalo vachina error 2% and velocity or speed find out cheyadalo vachina error endanta 3%. How much will be the maximum error in the estimation of kinetic energy? So mass find out cheyadalo 2% error, velocity find out cheyadalo 3% error unte mari varinditi upayoginchi manam kanukkunna kinetic energy lo enta error vastundi antunadu. So daniki manaki formula undi kada, what is the formula for kinetic energy? Ke is equals to half m v square. So children, according to the combination of errors, what we know, z is equals to some x, y, d is there. Then what write, delta z by z is equals to delta x by x plus delta y by y. This is the formula we are going to use. And if you want to find out the percentage, what write, delta z by z into 100 is equals to the same thing into 100. So that is the thing here. So look here, same thing. Kinetic energy delta ke by ke into 100 is equals to, here half is the constant, we never use the constant in the combination of errors, and we will go for mv square only. Then what do you write, same thing here, we are going to use the formula delta m by m into 100 plus 2 into delta v by v into 100. So children, what was given, percentage error delta m by m into 100 is equals to 2% and velocity delta v by v into 100 is equals to how much, 3%.
they given. So we can substitute here like this. Delta m by m into 100, what is nothing but what is 2%, 2 plus, and this is 2 into 3, that is equals to what, 2 plus 6, that is what, 8%. So among the four options, second option is the right answer. See the next question, children. This is the important model, and okay, problem lo koncham test lo unnai konni conversions unnai formula kuda chala jagratha vadali chachoni important problem. The period of oscillation of a simple pendulum is given by t is equals to 2 pi into root of l by g, where l is about 100 centimeters and is known to have 1 millimeter accuracy. The period is about 2 seconds. The time of the 100 oscillations is measured by the stopwatch of least count 0.1 second. The percentage error in g is. So, ఒక సింపుల్ పెండులం ఎక్స్పెరిమెంట్ ఉంది. ఆ సింపుల్ పెండులం ఎక్స్పెరిమెంట్ లో మనకి తీసుకున్నటువంటి లెంత్ ఎంత ఉందట? హౌ మచ్ వాస్ గివెన్? లెంత్ ఇస్ హౌ మచ్? లెంత్ ఇస్ ద 100 సెంటీమీటర్స్. ఆ లెంత్ని ఫైండ్ అవుట్ చేయడానికి వాడినటువంటి ఏవైతే స్కేల్ ఉందో దాని యొక్క యాక్యురసీ ఏంటంట? డెల్టా ఎల్ ఎంతట? 1 మిల్లీమీటర్ యాక్యురసీ. సో మనకి 10 సెంటీమీటర్స్ ఈజ్ ఈక్వల్, సారీ 10 మిల్లీమీటర్ ఈజ్ ఈక్వల్స్ వాట్ రైట్? 1 సెంటీమీటర్. దెన్ 1 మిల్లీమీటర్ వాట్ మీన్ రైట్? వాట్ యూ రైట్? 1/10 సెంటీమీటర్స్. దెన్ వాట్ రైట్? సింప్లీ డెల్టా ఎల్ ఈస్ ఈక్వల్స్ టు 1/10 సెంటీమీటర్స్, దట్ ఈస్ 0.1 సెంటీమీటర్స్. సో అది దేనికి సంబంధించినటువంటి? లెంత్ మనకు సంబంధించినటువంటి కనుక్కొని వచ్చినట్టు మనకి ఇన్ఫర్మేషన్. నెక్స్ట్ చూడండి, ఏమన్నాడు? వేర్ ఎల్ ఈస్ ద అబౌట్ 100 సెంటీమీటర్స్ అండ్ ఈజ్ నోన్ టు హ్యావ్ 1 మిల్లీమీటర్ యాక్యురసీ. ద పీరియడ్ ఈస్ అబౌట్ 2 సెకండ్స్. టైం పీరియడ్ ఎంతంట? 2 సెకండ్స్ అంట. ఆఫ్ 100 ఆసిలేషన్స్ ఈజ్ మిజర్డ్ బై ది స్టాప్ వాచ్ ఆఫ్ 0.1 సెకండ్. ఒక టైం పీరియడ్ ఏమో 2 సెకండ్స్, ఒక ఆసిలేషన్ టైం పీరియడ్ ఎంత? 2 సెకండ్స్. అలాంటి ఏమి 100 ఆసిలేషన్స్ జరిగిందట. సో ఏవైతే మనం టైం పీరియడ్ అనుకుంటున్నామో ఆ స్టాప్ వాచ్ యొక్క లీసుకోండి ఎంత? 0.1 సెకండ్ అట. డెల్టా టీ ఈజ్ ఈక్వల్స్ టు 0.1 సెకండ్. సో ఇది మనకి ఇచ్చినటువంటి డాటా. టీ ఈజ్ ఈక్వల్స్ టు 2 సెకండ్స్ అండ్ డెల్టా టీ ఈజ్ ఈక్వల్స్ టు 0.1 సెకండ్. సో అయితే మనం ఏం కనుక్కోమన్నాడు? జీ వాల్యూని కనుక్కోవడంలో వచ్చే ఎర్రర్ ఎంత అంటున్నాడు. మనకి ఫార్ములా తెలుసు కదా, టీ ఈజ్ ఈక్వల్స్ టు 2π ఇంటూ అండర్ రూట్ ఆఫ్ L/G ఫార్ములా వీఆర్ గోయింగ్ టు యూజ్. సో మనకి ఏం కావాలి? జీకి ఈక్వేషన్ కావాలి. సో వీ హావ్ టు స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్. వాట్ గేట్? టీ స్క్వేర్ ఈజ్ ఈక్వల్స్ టు 4π² ఇంటూ L/G. సో మనకు కావాల్సిన జీ కాబట్టి ఏం రాసుకో? జీ ఈజ్ ఈక్వల్స్ టు 4π² ఇంటూ L/T² వీ విల్ గెట్. క్లియర్? సో దిస్ ఈస్ ద ఫార్ములా. సో మనకి కాంబినేషన్ ఆఫ్ ఎర్రర్స్ ఒక ఫార్ములా ఉంటుంది. ఏంటి? జెడ్ ఈజ్ ఈక్వల్స్ టు X/Y ఫార్ములా ఉందనుకోండి. అప్పుడు ఏం రాయొచ్చు? ఎర్రర్ డెల్టా జెడ్ బై జెడ్ ఇంటూ 100 ఈజ్ ఈక్వల్స్ టు డెల్టా ఎక్స్ బై ఎక్స్ ఇంటూ 100 ప్లస్ డెల్టా Y/Y ఇంటూ 100. క్లియర్? సో దిస్ ఈజ్ ద కాంబినేషన్ ఆఫ్ ఎర్రర్స్. అదే ఫార్ములా మనం యూజ్ చేయబోతున్నాం. సో దాంట్లో భాగంగా ముందు మనం ఎల్టీ వచ్చే ఎర్రర్ ఫైండ్ అవుట్ చేయాలి. చేసి ఆ ఫార్ములా సబ్స్టిట్యూట్ చేయాలి. ఇప్పుడు దీని ఫార్ములా ఏమవుతుందంటే సింపుల్గా ఇలా రాస్తున్నాం. డెల్టా జీ బై జీ ఇంటూ 100 ఈస్ ఈక్వల్స్ టు 4π² కాన్స్టెంట్కి మనం ఎర్రర్ ఏమి ఉండదు కాబట్టి డెల్టా ఎల్ బై ఎల్ ఇంటూ 100 ప్లస్ అండ్ 2 ఇంటూ డెల్టా టీ బై టీ ఇంటూ 100. స్క్వేర్ ఉంది కాబట్టి 2 రాస్తాం. ఓకేనా? సో ఫస్ట్ మనం ఏం చేయాలంటే డెల్టా ఎల్ బై ఎల్ ఇంటూ 100 వాల్యూ అనుకుందాం, డెల్టా టీ బై టీ ఇంటూ 100 వాల్యూ మనం అనుకుందాం. సో కాబట్టి ఇక్కడ చూడండి, ఫస్ట్ థింగ్ వచ్చేసి ఇక్కడ రాస్తున్నాం చూడండి, డెల్టా ఎల్ బై ఎల్ ఇంటూ 100. సో డెల్టా ఎల్ వాల్యూ ఎంత అనుకున్నాం? ఎంత? లెంత్ ఏమో 100, కనుక్కోవడం వచ్చే యాక్యురసీ ఎంత? 1 మిల్లీమీటర్. సో కాబట్టి 1 మిల్లీమీటర్ ఈజ్ ఈక్వల్స్ 0.1 సెంటీమీటర్. కాబట్టి 0.1/100 ఇంటూ 100. దెన్ వాట్ గేట్? డెల్టా ఎల్ బై ఎల్ ఇంటూ 100 ఈజ్ ఈక్వల్స్ టు వాట్ గేట్? 100 క్యాన్సిల్. వాట్ గేట్? 0.1%. దిస్ ఇస్ ద డెల్టా ఎల్ బై ఎల్ వాల్యూ. అట్లనే సేమ్ డెల్టా టీ బై టీ ఇంటూ టీ ఇంటూ 100 రాదనుకోవాలి. డెల్టా టీ ఏంటి అవనాం? ఎస్ 0.1 సెకండ్. 0.1 సెకండ్ బై టైం ఎంత? టైం పీరియడ్ ఎంత? 2 సెకండ్స్. సో 2 రాసాం. రాసిన తర్వాత మనకి ఇచ్చిన ఎన్ని ఆసిలేషన్స్? ఒక ఆసిలేషన్ అంటే యూ కెన్ డైరెక్ట్ రైట్ 0.1/2 అని రాస్తాం. ఇచ్చింది 100 ఆసిలేషన్స్ కాబట్టి ఇక్కడ చదవండి, టైమ్ ఆఫ్ 100 ఆసిలేషన్స్.
సో కాబట్టి వాట్ రైట్ 0.1/2 × 100 × 100 దెన్ వాట్ యూ గెట్ చిల్డ్రన్ హియర్ 100 అండ్ క్యాన్సిల్ డెల్టా టీ బై టీ ఇంటూ 100 ఈస్ ఈక్వల్స్ టు 0.1/2 దట్ ఈస్ ఈక్వల్స్ వాట్ 0. సింగిల్ వాట్ రేట్ 1/1/20 గెట్ 0.5 విల్ గెట్ 0.5 సో 0.5 విల్ గెట్ సో దెన్ సబ్స్టిట్యూట్ హియర్ డెల్టా జి బై జి ఇంటూ 100 ఈస్ ఈక్వల్స్ టు వాట్ దిస్ వాల్యూ ఇస్ హౌ మచ్ యూ గాట్ 0.1 ప్లస్ అండ్ దిస్ ఇస్ వాల్యూ 2 × 0.5 దెన్ వాట్ యూ గెట్ 0.1 × 0.10 దెన్ వాట్ యూ గెట్ దిస్ ఇస్ ప్లస్ డిస్ప్లస్ సో 0.1 + 0.1 ఎస్ 0.2% సో మనకి కనుక్కున్న వాల్యూ ఎంత ఎర్ర ఉంది డెల్టా జి బై జి ఇంటూ 100 ఈజ్ ఈక్వల్ సో మచ్ విగా ఎస్ 0.2% సో అమాంగ్ ద ఫోర్ ఆప్షన్స్ సి ఆప్షన్ ద రైట్ వన్ చిల్డ్రన్ సీ ద నెక్స్ట్ క్వశ్చన్ చిల్డ్రన్ దిస్ ఆన్ ద వాల్యూమ్ ఆఫ్ ది స్పియర్ ఇఫ్ ద రేడియస్ ఆఫ్ ది స్పియర్ ఈస్ 5.3 + 0.1 సెంటీమీటర్స్ దెన్ ద పర్సంటేజ్ ఎర్రర్ ఇన్ ఇట్స్ వాల్యూమ్ విల్ బీ ఆప్షన్స్ ఆర్ గివెన్ లైక్ దిస్ 3 + 6.01 × 100/5.3 అండ్ 1/3 × 0.01 × 100/5.3 అండ్ 3 × 0.1/5.3 × 100 and 0.1/5.3 × 100 సో చిల్డ్రన్ మనకి వాడు ఏమిచ్చాడు రేడియస్ ఆఫ్ ది స్పియర్ ఇచ్చాడు సో ఆర్ ఈస్ ఈక్వల్స్ టు 5.3 ± 0.1 ఇచ్చాడు సో మనకి ఎప్పుడైనా గుర్తుపెట్టుకోండి హియర్ వీఆర్ రైడింగ్ సంథింగ్ లైక్ దిస్ హియర్ ఎక్స్ అని రాసామనుకోండి క్లియర్ ఎక్స్ అని రాసినప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ a± δa అంటున్నాను ఎక్స్ ఈజ్ ఈక్వల్స్ వాట్ a± δa అండ్ ఏ ఈజ్ వాట్ మెజర్మెంట్ వాల్యూ అండ్ దిస్ ఈజ్ వాట్ అబ్సల్యూట్ ఎర్రర్ వాట్ ఇట్ ఈస్ అబ్సల్యూట్ ఎర్రర్ సో దిస్ ఈస్ ద మెజర్డ్ వాల్యూ అండ్ దిస్ ఈస్ ద ఎర్రర్ క్లియర్ ఇన్ ద సేమ్ మేనర్ హియర్ వాట్ యూ హ్యావ్ ద మెజర్డ్ వాల్యూ ఈజ్ వాట్ ఈజ్ హియర్ 5.3 ఈజ్ ద మెజర్డ్ వాల్యూ అండ్ 0.1 ఈజ్ ద ఎర్రర్ క్లియర్ సో లైక్ దట్ మనకి రెండు కలిపిచ్చాడు వాడు వాల్యూ సపరేట్ ఇవ్వకుండా రెండు ఒకదాన్ని డైరెక్ట్ యాడ్ చేసి ఇవ్వకుండా మనకే ఇచ్చాడు చాయిస్ సో మెజర్డ్ వాల్యూ అండ్ దిస్ ఈస్ ద ఎర్రర్ ఆ విషయం గుర్తుపెట్టుకోండి సో నెక్స్ట్ ఏమంటున్నాడు ద పర్సంటేజ్ ఎర్రర్ ఇన్ ఇట్స్ వాల్యూమ్ అన్నాడు వాల్యూమ్ ఆఫ్ స్పియర్ ఫార్ములా ఏంటి V ఈస్ ఈక్వల్స్ టు 4/3 πr³ 4/3 πr³ దెన్ వాట్ రైట్ డెల్టా V బై V ఇంటూ 100 ఈస్ ఈక్వల్స్ టు వాట్ రైట్ 3 × δr/r × 100 క్లియర్ సో ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు క్యాపిటల్ ఆర్ అన్నాను దిస్ ఇస్ స్మాల్ ఆర్ అండ్ దిస్ ఇస్ డెల్టా ఆర్ క్లియర్ అప్పుడు ఏమవుతుంది ఫార్ములా 3 × δr వాట్ ఈస్ 0.1 అండ్ ఆర్ వాల్యూ ఈస్ వాట్ 5.3 సో 5.3 × 100 సో దిస్ ఈస్ ద వాట్ ఇట్ ఈస్ డెల్టా వి బై వి ఇంటూ 100 వాల్యూమ్ మెజర్ చేయడంలో వచ్చేటువంటి ఎర్రర్ సో 3 × 0.1 / 5.3 × 100 సో ఇక్కడ మనకి ఇచ్చిన ఆప్షన్ చూడండి థర్డ్ ఆప్షన్ రైట్ వన్ 3 × 0.1 / 5.3 × 100 సో థర్డ్ ఆప్షన్ ఇస్ ద రైట్ వన్ చిల్డ్రన్ సో మనం క్యాలిక్యులేషన్ చేయాల్సిన అవసరం లేదు వాడు ఇచ్చిన ఆప్షన్స్లోనే మనకి సింప్లిఫికేషన్ యూజ్ చేయకుండా మనకి ఏదైతే ఆన్సర్ వస్తుందో ఆన్సర్ వచ్చే ముందు స్టెప్ ఇచ్చాడు సో దాన్ని మనం ఈజీగా ఐడెంటిఫై చేసుకోవచ్చు క్యాలిక్యులేషన్ మొత్తం కంప్లీట్ చేయాల్సిన అవసరం లేదు యాజ్ పర్ దిస్ క్వశ్చన్ ఓకేనా సీ ద నెక్స్ట్ క్వశ్చన్ చిల్డ్రన్ దిస్ ఇస్ ద డిఫరెంట్ మోడల్ ద ప్రెషర్ ఆన్ ఏ స్క్వేర్ ఈజ్ మెజర్డ్ బై ది ఫోర్స్ ఆన్ ద ప్లేట్ అండ్ ద లెంత్ ఆఫ్ ది సైడ్స్ ఆఫ్ ది ప్లేట్ ఇఫ్ ద మ్యాక్సిమం ఎర్రర్ ఇన్ ద మెజర్మెంట్ ఆఫ్ ఫోర్స్ అండ్ లెంత్ ఆర్ రెస్పెక్టివ్లీ 4% అండ్ 2% ద మ్యాక్సిమం ఎర్రర్ ఇన్ ద మెజర్మెంట్ ఆఫ్ ప్రెషర్ ఈజ్ చిల్డ్రన్ ఏమన్నాడు చూడండి ద ప్రెషర్ ఆన్ ద స్క్వేర్ ఈజ్ మెజర్డ్ బై ది మెజరింగ్ ది ఫోర్స్ ఆన్ ద ప్లేట్ అండ్ లెంత్ ఆఫ్ ది ప్లేట్ ఇఫ్ ద మ్యాక్సిమం ఎర్రర్ ఇన్ ద మెజర్మెంట్ ఆఫ్ ఫోర్స్ అండ్ లెంత్ ఆర్ రెస్పెక్టివ్లీ 4% and 2% ద మ్యాక్సిమం ఎర్రర్ ఇన్ ద మెజర్మెంట్ ఆఫ్ ప్రెషర్ సో మన ఇక్కడ సింపుల్ ఏం అనుకోవాలి ప్రెషర్ అనుకోవాలి ఒక స్క్వేర్ ప్లేట్ ఉంది దాని మీద పనిచేసే ఫోర్స్ ఇచ్చాడు దానికి లెంత్ కూడా ఇచ్చాడు సో మనకి ఏం అనుకోవాలి ప్రెషర్ అనుకోవాలి వాడు ఇచ్చిన ప్రకారం ఏంటి ద మెజర్మెంట్ ఆఫ్ ఫోర్స్ ఆ ఫోర్స్లో వచ్చే ఎర్రర్ ఏంటంట డెల్టా ఎఫ్ బై ఎఫ్ ఇంటూ 100 ఈజ్ ఈక్వల్స్ హౌ మచ్ ఈ వాస్ గివెన్
4%. And now length was given. What it is? Delta L by L into 100 is equals to what do you write? 2%. So this is the length. Actually, what is the formula? Pressure is equals to force per area. Force per area. So area is nothing but length into breadth. That's what I read here. P is equals to F by L into L. That means what? P is equals to F by L squared. This is the formula we are going to use, children. So simple ga simple malada delta P by P into 100 is equals to what do you write? Delta F by F into 100 plus 2 into delta L by L into 100. Delta F by F into 100 galu enta? 4%. And this is how much? 2%. 2 into 2? 4. So 4 plus 4 that is equals to 8%. ఏం ఇక్కడ చిన్న లాజిక్ ఏంటంటే వాడు ఏరియా రైట్ ఇవ్వకుండా లెంత్ ఇచ్చాడు, దాన్ని మనం ఇలా కన్వర్ట్ చేసుకుంటే అయిపోతుంది. సో ఇచ్చిన ఆప్షన్స్లో డి ఆప్షన్ ద రైట్ వన్ చిల్డ్రన్. సి ద నెక్స్ట్ క్వశ్చన్ చిల్డ్రన్. దిస్ ఈజ్ అనదర్ మోడల్ అండ్ ద షుడ్ బి ఆన్ ద డెన్సిటీ. లుక్ హియర్, ఏ వైర్ హ్యాస్ మాస్ 0.3 ± 0.33 grams అండ్ రేడియస్ ఈస్ 0.5 ± 0.005 meters and length is 0.6 ± 0.006. the maximum percentage error in density is 1%, 2%, 3%, 4%. So children, what you have to find out? Actually density we have to find out. Density is equals what? Mass for volume. Rho is equals to mass for volume. So children, is there any information about the volume? No. So simply here what you have to write, so here rho is equals to m by volume should be written as here area of cross section pi r square into l. We can write simply here volume of wire is what? A into l, area of cross section into length, that should be equals to the volume. So this is the formula we are going to use. Then what do you write? Delta rho by rho into 100 is equals to delta m by m into 100 plus 2 into delta r by r into 100 plus, again L is there, delta L by L into 100. So this is the formula we are going to use. Again same regarding the combination of errors. First you have to observe the given values. So what you was given? Mass is what you was given? 0.3 ± 0.003. so this is the m and this is the delta m. So then what right? Delta m is what? 0.003 by m is what? 0.3 into 100 plus 2 into in this radius, this is the r and this is the delta r. In the previous problem chepa already. So 2 into 0 delta r what is? 0.005 by 0.5 into 100 plus and length 0.6 is the L and this is the delta L. So 0.006 by 0.6 into 100. So this is the we have to calculate. Very simple children, this is 0.003 into 100. Then what you get? Simply this is column and 3 into this is what? 3 into what you write? 10 power of minus 3 and this is the 10 square by 0.3 plus and this is what? 2 into 5 into 10 power of minus 3 by 5 into 10 power of minus 1 into 10 square plus 6 into 10 power of minus 3 into 10 square by 0.6 or 6 into 10 power of minus 1. నేను కూడా రాస్తున్నాను 3 × 10⁻¹ అండ్ 0.6 నేను రాసుకోవచ్చు 6 × 10⁻¹ వీ కెన్ రైట్. సో ఇప్పుడు చూడండి 10⁻³ 3 3 క్యాన్సిల్, ఓకేనా? 10⁻³ ఉంది, 10⁻² ఉంది, దెన్ వాట్ యు గెట్? ఎస్, లుక్ హియర్, వీ నీడ్ సమ్ స్పేస్, దట్స్ వై ఐ యామ్ రైటింగ్ హియర్. ఇక్కడ చూడండి రో ఈస్ ఈక్వల్స్ టు 10⁻³ ఉంది, 10⁻³ ఇంటూ 10² 10⁻⁻ వైకి వస్తే ఏమవుతుంది? 10⁻⁹ అవుతుంది ప్లస్ అండ్ దిస్ ఇస్ వాట్?
5 cancel, 2 into 10 power of minus 3 into 10 square into 10. 10 power of minus 4 by goes plus out. Again plus 6 cancel. 10 power of minus 3 into 10 square into again this is 10. So singly what you get children? 10 power of minus 3, 10 power of 2 plus 1, 10 cube, 10 power of minus 3 into 10 cube plus 2 into again 10 power of minus 3 into 10 cube plus 10 to the power of minus 3 into 10 cube. What do you get children? These two are becomes 1. So 10 power of minus 3 and minus 3 plus 3 means what? 10 power of 0. 10 power of 0 means what? 1. 1 plus 2 plus 1. That is what? 4%. And there, when bases are equal, we have to add exponents. 10 power of minus 3, 10 cube. 3, minus 3 plus 3, 0. Minus 3 plus 3, 0. Then what do you get here? 1 plus 2 plus 1. That is what? 4%. So given the 4 options, 4th option is the right one, children. So this is about the some problems we discussed on the measurement of errors. So children, meeku ee video lo concept nachinatayite na explanation meeku ardhamainatayite na nunchi inka meer ekku video lo expect chestunnatayite support our channel, subscribe the channel, at the same time like, share, comment the video. Thank you for watching.